海關關員手上拎住嘅就係毒販用嚟藏毒嘅曲奇餅罐啊！海關星期六喺上環港澳碼頭為一個從澳門來港嘅外籍男人清關，以 X 光機檢查佢嘅行李，發現其中一個膠袋嘅影像有可疑，於是打開查看，發現4個曲奇餅罐有被打開過嘅痕跡。拆開細看後，發現內藏大約6.3公斤懷疑可卡因，估計市值大約690萬港元啊！即時以涉嫌販運危險藥物拉咗涉事26歲嘅男人，佢報稱係小販。海關話佢10日之內首先經中東巴林前往土耳其伊斯坦堡，然後飛往埃塞俄比亞嘅斯瓦貝巴，再轉機到馬尼拉，然後就飛去澳門，再搭船嚟到香港交貨啊！